하루 일한자입니다. 매일 함께 하시면 유식해집니다. 오늘은 섬도라는 글자를 보도록 하겠습니다. 섬도는 새조와 맷산이 결합된 글자입니다. 바다 위에 솟은 산 위에 새들이 앉은 모습을 그려서 섬을 나타내었습니다. 섬도는 큰 섬인데 비해 작은 섬은 작은 섬 서를 사용합니다. 작은 섬 서에도 맷산이 들어가 있군요. 도서지방은 책들이 있는 지방이 아니라 크고 작은 섬들이 있는 지방을 말하며, 반도는 반이 섬이라는 뜻으로 한쪽만 대륙에 연결되고 삼면이 바다에 둘러싸여 있는 육지로 한반도는 우리나라를 일컫는 말이죠. 열도는 줄을 지은 모양으로 쭉 늘어선 여러 개의 섬을 말하며, 독도는 우리나라 울릉군에 속해 있는 가장 동쪽에 있는 섬입니다. 그럼 우리 같이 한번 써보도록 하겠습니다.